네, 안녕하십니까. 무창포의 플러스오입니다. 오늘도 1시간 정도 잠깐 짬낚시를 하도록 하겠습니다. 자, 지금 수온이 11.4도, 여기 수심은 15m 오고요. 자, 오늘 4월 25일 아침 10시 20분 잠깐 짬낚시를 하도록 하겠습니다. 히트입니다. 바닥을 찍고 살짝 올렸더니 바로 입질이고. 씨알이 너무 작아서 방생 사이즈입니다. 이거는
살짝 바람이 부는 관계로 이만 들어가겠습니다. 자, 오늘 잡은 2마리 바로 방생합니다.